nhưng bà đã xong phát lệnh nấu bộ bài hát để nằm ngồi gặp bệnh và thay tiết ký đưa xong tầm nàng ôi cân à ra mà thấy bà bỏ bà thay chị khẳng đơn nhóm bà kà rô nà xong nà mát xa chụp bọc của chung bây này trả ra tà nà trái đôi mà nà xí kà ra đọc bà phong bà phong bà tòa một nhóm bà kà rô nà xong à thị vọn thoại bằng cung ចំពោះប្រទេសជាករណាគ្រប់អង្គដោយសេចក្តីគារវៈភាពបន្ទាប់មកខ្ញុំប្រកាសថាខ្ញុំបាទសូមគោរពខ្លួនអឺសួរនៅសេចក្តីសុខនិងទុក្ខតាំងពីប្រការដល់គណៈកម្មការអារាមាភិវត្តគណៈកម្មការវិញនិងយេតាសាធុសកបរោះទាំងអស់ដែលបានអញ្ជើញមកក្នុងឱកាសរាត្រីនេះដោយសេចក្តីគោរពនិងសេចក្តីរាប់អានយ៉ាងស្និទ្ធស្នាលជាទីបំផុតរបស់ខ្ញុំប្រការណាខ្ញុំបាទបាទហេតុដែលនាំមកកត់ឡើងហេតុដែលនាំឲ្យកត់បិណ្ឌនៅឱកាសរាត្រីនេះមាន២ប
បាទហើយមានទៀងបាទហេតុការទី3ដោយអាស្រ័យតាញោមបត់ញ៉ាំភឹងដែលគិតជាមគ្គុទ្ទេសក៏ដូចជាប្រធាននៅវិញប្រតិកម្មនឹងបាទប្រការទី1ដែលនាំឲ្យកើតបិណ្ឌក្នុងការិយាត្រីនេះក៏ដូចជានាំឲ្យមានសភានក្នុងការិយាត្រីនេះដោយអាស្រ័យស្នារបស់ព្រះចៅអតិកាតែខៃយាង បាទដែលព្រះអង្គបានខុសស្នាបវរណានៅពុទ្ធបរិស័ទក៏ដូចជាប្រជាអតិកានៅព្រះនគរបាទវិញវិញអាយ៉ាប់មកអញ្ចឹងគឺថាដោយអាស្រ័យស្នាព្រះហោះរបស់ប្រជាអតិកាដែលព្រះអង្គសុំ ស្នើសុំថាប្រែកនិគមរបស់ផងយើងនឹងមានខ្នល់ដានតាំងពីសង្ខាំងប៉ុន្តែមិនតាន់មានហៅថាសពានដែលឆ្លងកាត់ទៅវិញទៅមកនឹងប្រការទី1បាទប្រការទី2ដោយអាស្រ័យជាងបាទមេជាងហ្នឹងជើងងកវីដែលត្រូវជាកូនរបស់លោកតាញោមវត្តរងញៀនឈិង ແລະກັດຍົກອໍພີກຳລັງກາຍກຳລັງຈິດກຳລັງສະເທຍດັ່ງໃດຊ່ວຍສ້າງສ່ອງສະແປນນີ້ឲ្យສໍາໄຫຼດເຈົ້າທາປໍກະນົງລະຍະເປດ20ມື້ແທ້20ທາງໃດບາດສະຫຼຸບຫມອກຄືທາສະແປນນີ້ຈະປະດໍາຕໍ່ສໍາໄຫຼດເຈົ້າທາປໍນັ້ນອໍແຕ່ 50 ថ្ងៃបាទឡៅសកែនប្រជាអតិកាតែថ្ងៃយាងធ្វើអត់ 50 ថ្ងៃទេយតាបាទចឹងគួរអុយថាតាមមកតាគួរអុយមកតាបាទនឹងបើអាស្រ័យទៀងបាទហើយទៀងនឹងគាត់យកតែគាត់យកតែហៅថាលុយខ្លួនដែលគាត់ជួលទៀងយកមកធ្វើនេះ อันนี้ที่มวยบาดเทปที่ปีบาดที่ปีนี่คือท่าจำแนกเมียเจียงไว้ยังไงตาอาเทียมพื้นสนามที่เมียเจียงเกะขนมมาทั้งไงเบย์รอยบาดเมียเจียงเอาท่าธรรมดานี่คือท่ามวยทั้งไงเบย์รอยเบย์รอยเด็กต้องใหญ่ตาเมียเจียงมาตีบาดเทียมใหญ่จะมาหล่อนะบาดเมียเจียงมาตีไอ้พนอนมาทั้งไงเบย์รอย ต้องเวียนเวียนต้องมาทั้งไงตะปีรอยนะบาดแล้วให้เวียนกอดงานต้องมาเทียนตะปบนั่นแหละแกะฟองมาเส้นเอาไว้ครบแบบสับยางอันนี้กัดจมหน่วยเอาวะกัดมันยอมกันไรนะมันยังได้ยังหวังยังจึงบาดให้กูเจียงปีร้อยกัดก็ปีร้อยนะบาดนายยังจำเยอะครับ ពេលវេលាដែលយើងសាងសង់អស់ទៅ 50 ថ្ងៃទៅពេល 1 បាទហើយចំណាយថវិកាសាងសង់នឹងវាទៀត
đôi ác rai quý đôi ác rai thật kịch thua nâng đâm bế kịch chui chô ruông bà cháu ở tất cả nâng cứ tham môi chùm này bà thay bà ca tiệp bì bà thay bà ca tiệp bì bà kìm nâng mình bàn làm ít chất rồi kêu nè bà thay trụ trầy bà ca tiệp bế đôi ác rai ta nhung vào rộng nhầm chân lê kết bàm múc bà bàm múc hào tha đất ngon dì ta chế bí xe cứ bóng ôn nộp rạch này cùng chùi bà chùi bà thay kết kia nè hào tha lương tức chạch đâm bây ôi kèn phơn tham miền cá rồi luôn lò khi em dạy bà nói dì ta nạc châm riêng tôi bóng bóng kia nà mạnh kết kiêng bơ mình men nước ta sanh mình men nước ta đạp để kết mình kia đến kia mình rồi sẽ tôm rồi giang nam ấy kẹn đây trên đây bơ cầm men tai vô một chân bơ cầm men rùa tai chả cùng treo ấy giờ khi nhôm nước bực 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 lên chốt tí thứ hai bé thứ hai là một lần chúng ta sanh ra đây tai vô một nhận trên cái tiền nè úp phẩm tiền nè lướt nó thực chất làm đây ở kẹn thơ men cá chặt rồi luôn hay nên sầm rạch chờ sa phố vào tối ngày nay บาดเนาะที่บาดอันคือท่าสันตระกัตถาได้แสดงกับพระเฮดส้มสักแค่ปนึงนะฟังจำในตอนตำแหน่งอันมุกวัดที่ยังจังบางที่ยังลำบิดเป็นติดได้เมียนปองปูนจูรวมโดยเกี่ยวกองแกงแกงปองจูรวมบาดบาดให้เตหงบาดให้นางมีเด็ด บาดเต็มกระทาระบอกยิ่งจมรอยนั่นคือท่าส้มตำแหน่งอ้อยคณะรามาบาวัดเป็นเกตบาดเก่งบาดไทยที่บาดส้มมาตำแหน่งอ้อยกระทาตำแหน่งอ้อยคณะรามาบาวัดส้มสนิทสัตว์บาดส้มสนิทสัตว์บาดประจาวิธีการพระองค์บาดยกออกปีกำลังกายจัดโตดอลปรีนโกบาดดำเบย์โฆษณาบวรนะ ประจาอัตกาวัดตะวันดับเบิ้ลช่วยหมกซองสังสังสังสเปนดิบาทสังสเปนนี่เยอะตาบาทให้ยืนดีเยอะท่าแบบปีรอยเหรียญตำรอรอนะเยอะตาบาทจึงประอังตัวจำแต่มาลองตัวจำแต่มาลองเคยโอ้ยมาคุกหมอปีรอยเหรียญบาทปั้นแต่กระนองเด็ดเอาการเตรียมเงียบบาทส้มจูนนำหนึ่ง หรือก็จุ่มเรียบจูนนอนกันนะกรรมการก็โดยเจ็บปวดตลอดสัตว์จมน้องสายเชียงจางยืนโดยนี่ยืนรวมนี่ยืนโดยไหลเกลือเปรตนิพมถ้าวิการได้ยืนบันสร้างซองสเปียนนั้นสมรายเจ้าท่าปอนั้นอ๋อปีร้อยเซสักเหลี่ยมปีร้อยเซสักเหลี่ยมบัดปีร้อยเซสักเหลี่ยมนั้นโดยอาศัยประเทศเจ้าประคุณประชาวิการโนวา อาเปรนกอนปีรอยเลนบาดเทปจ่าอัติกาพระองค์จูรวมสร้างสับเลนบาดเทใหญ่สมีได้หลบสร้างเพียระเราพึ่งหนึ่งจะจมหน่วยมวยรอยเบาขึ้นมาแบบมวยรอยเบาขึ้นมาเยอะค่ะพอดอกเลนแล้วเล็กมูลบาดจึงสรุปหมอกสับเลนเยอะนี้คือท่าอ๋อจำไหนถ้าไปกาอ๋อปีรอยเซสับเลนดงไอ้หนอก ยังประเด็นจุนดอลประเด็นจะประคุณซองตะลุยเกียร์ขณะกรรมการพุทธบาลซาดเยื่อบานเกลียบบาดไทยเกียร์บาดก็ส้มพลังอำนาจคุณดอลกมวยวีกมวยวีนี่ประการมากระแรงกันแน่ๆนี่ก็ท่าตัวเมียนบันสัตว์ระบบหัวระบบหลอดแรงหนักเมียนปัจเจกติดแรงเมียนหนักท่าหนักปลายระบบในเยื่อเนี่ยอันนั้นนวลเลือดตัวเตี้ยว ตัวเตี้ยวร้อยสมนองสอโตรถกระบะบาลผูกครอกนอกหาหน้าเมียนกมวยเตืองวีเตืองอกวีจริงแบบนักกัดกึศหาเมียนเข้าท่าไปงานเมียนหรือก็ไปงานทะเลเอาไว้กับกระเพื่อบาลหรอให้กันมาแดดติงแตะต่อหน้ามวยกันมาแดดติงมาเกี่ยวทำไมนะกระติงก็บอกเกี่ยวโจลบอกเกี่ยวแรงแปรบาลกับยอมมาจุดจุด ดำเบลเวดำเบลเบลโอ้ยเยตาไม่มีบางคนยืนครบครบเด็กคมเงียบเงียบฝ่ายเชียงก็เงียบบาดฝ่ายตุ่มนึกปลายมวยเอาเต็กก็ซอลฝ่ายเงียบเต็กก็ซอล